네, 고마워요. 맨날 이런 이벤트 준비하고자. 아니, 감동이다. 너무 고마워요. 좀 쓸쓸하기도 하면 될까요? 네. 아니, 잠깐만. 그런데, 지금 여러분은 바로 지배하신 거 아니죠? 더 뛰어든 준비했죠? 네. 더 뛰어든 준비했죠? 아, 그 전에, 그 전에 저는 하고 싶은 말이 있어요. 네. 무슨 말 하고 싶어요? 더 뛰어든 준비하기 싫은데. 네. 그... 아, 왜 그래요? 다음 곡이 되게 잘 잡고 있는 것 처럼. 빨리 말씀하세요. 실제요? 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 뛰어든 놀기 전에. 야, 뛰어든 놀기 전에. 제가 한 번 설명해주세요. 아, 좋습니다. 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 자, 이 순간을 컷 때 잠깐 편집을 뽑아내고. 아니, 뛰어든 놀기 전에. 형, 뛰어든 놀기 전에. 네, 여러분. 아... 도둠 축제나 한 번 공연하는 헤드라이너가 있습니다. 그러면, 팔로우 어게인의 헤드라이너를 좀 괴롭힙니다. 헤드라이너. 렛츠고! 이보자. 빨리 한 번 불러오세요. 진짜. masses공 avir 여러분 들여주세요! 행! ... ... Katia 맞다 이전에는 좀 설레게 하고 송달아 그저 오늘 날이 날아가고 싶어 하길 오늘 내게 널 보여줄 수 있는 걸 놀리게 사랑해 봐 밤을 까붙이는 꿈 밤을 까붙이는 꿈 잠이 흔드는 희망 아침에 만난 영광아 빛이 내게도 내게 날아주고 오늘을 바라 오오오 하나뿐인 나야 돼서 넌 흥빛이 돼서 널 바라 오늘 내게 내가 같은 날이 오오오오 널 바라 널 보셨 모든 사람을 보셨 널 바라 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 이름도 이제 나를 잃어버리자 널 잊어버리자 넌 다 부끄럽게 또 가진 대로 잊어버리자 넌 다 울고 싶어 모든 사람을 바른다 넌 다 울고 싶어 넌 다 울고 싶어 넌 다 울고 싶어 넌 다 울고 싶어 넌 다 울고 싶어